బ్రో ఏం పేరు? నరేష్. చూస్తారు కదా మొత్తం పడిపోయినాయి. నీ పేరేం పేరు? చిన్న సాయి చరణ. ఏ క్లాసా? ఓహో మొత్తం ధర్మగిరి. ఎక్కడది? లో పైన. అటు ఎట్లా ఉంటుంది మీకు ఆడ ఎడ్యుకేషను? అదే అర్థమైంది. అంటే ఏ టైంలో సీజన్ ఎలా ఉంటుంది? ఎప్పుడు అక్కడే దానివల్ల వచ్చావు అంతేనా? ఓకే ఓకే. సో అబ్బాయి ఇక్కడ పూజారి వాళ్ళ, మీ డాడీ పూజారే కదా ఇక్కడ? పూజారి గారు వాళ్ళ కొడుకు సాయి చరణ్. సో తిరుమల కొండ మీదుగా ఏది ధర్మగిరి అక్కడ వేదాలు ఇంకా పూజారి దాని టైపే. ఓకే చూడండి మొత్తం అయితే పడిపోయి ఉన్నాయి. యాక్చువల్లీ ఎంత హైట్లో ఉన్నాయా చరణ్? గోడ మొత్తం మునిగిపోయిందా? ఆహా ఓకే. ఈ గోడ కూడా నిండిపోయిందా? బా ఇంకా వెళ్ళిపోదాం ఇక్కడ నుంచి. మనం డ్యామ్ దగ్గరికి అయితే వెళ్ళాలి కదా. అండ్ రోడ్డు కూడా ఆ రోడ్డు కూడా మొత్తం చెడిపోలే సరే అక్కడ పైన సైడ్ ఎడ్జ్నంతా. సరే సరే బాయ్. ఇన్స్టాగ్రామ్లో మెసేజ్ చేయి. సో మనం అక్కడి నుంచి అయితే ఇంకా వచ్చేస్తున్నాం. సో చూసారు కదా డ్యామ్ గేట్స్ 12 గేట్స్ అయితే ఎత్తున్నారంట. బట్ కానీ 1 lakh క్యూసెక్లు అయితే వదులున్నారంట. ఇన్ఫ్లో ఎంత ఉందో తెలియదు. ఇప్పుడు అవుట్ఫ్లో మాత్రం ఒక 1 lakh క్యూసెక్లు అయితే వదులున్నారు. మొన్న అయితే చూడండి రైట్ సైడ్లో మర్చిపోయి చూపిద్దాం అనుకోని అసలు మర్చిపోయా మీకు. ఇక్కడంతా రోడ్డు అయితే మాత్రం ఇక్కడంతా కూడా నీళ్ళు మొత్తం పైదాకా కూడా బారాయి. ఆ నీళ్ళ వల్లే మొత్తం చూడండి డ్యామేజ్ అయిపోయింది. సో మీకు వీడియో కూడా పెడతా చూడండి. ఎంత అలల టైపు ఎగిసి బండి మొన్న. సో చూడండి మొత్తం ఇక్కడంతా రోడ్డు అంతా డ్యామేజ్ అయిపోయింది. ఒక హ్యాండిల్తో డ్రైవ్ చేయాలంటే మాత్రం భయం వేస్తుంది. ఆహా ఇక్కడ నేను చూడండి రోడ్డు అంతా ఘోరంగా అయిపోయింది కదరా. చూడండి అసలుకి ఎంతవరకు పోయిందో రోడ్డు. ఒరే ఆడదాకా రోడ్డు ఈ పై దాకా నీళ్ళు వచ్చాయి. మొత్తం రోడ్డు అంతా చల్లా చెదురైపోయింది. ఇంకా డ్యామ్ పైనే వెహికల్స్ అయితే వెళ్ళేది. మనం డ్యామ్ పైన వెళ్ళాలి ఇప్పుడు. సో అక్కడ చూడండి వాటర్ అయితే ఎంత హెవీగా వస్తున్నాయి. 12 గేట్స్ అయితే ఎత్తున్నారు. బట్ కానీ ఫుల్గా అయితే ఎత్తలా. 1 లక్ష క్యూసెక్లు ఏమో వదులుతున్నారు అవుట్లో. సో మరీ ఘోరం అబ్బా. అంటే రోడ్డు పగిలిపోయిందంటే ఇంకా ఏమాత్రం ఎంత ఫ్లో ఉంటుందో మీరే అర్థం చేసుకోండి ఇంకా. సో ఫస్ట్ మనం డ్యామ్ మీదకి పోవడం కంటే కింద టెంపుల్ ఉంది శివాలయం. సో అక్కడ కూడా ఏంటంటే దాదాపు మొత్తం టెంపుల్ కూడా పడిపోయింది. సో అక్కడికైతే వెళ్దాం ఫస్ట్ మనం. శివాలయం ఉంది. శివాలయంలో నీళ్ళు వచ్చి గర్భగుడి మొత్తం చాలా వరకు డ్యామేజ్ అయిపోయింది. సో అక్కడికి వెళ్దాం. అక్కడికి వెళ్ళిన తర్వాత మనం సోమశిల డ్యామ్ పైకి అయితే వెళ్దాం. కింద ఎక్కడ పోద్దునా? శివాలయం దా పోద్ది కదా. పైన రోడ్ అయితే బాగుంటుంది కానీ కింద రోడ్ అయితే మాత్రం దారుణంగా ఉంటాయి. ఘోరంగా ఉంటాయి కింద రోడ్స్. చాలామందే వచ్చినట్టున్నారు అబ్బా చూసేదానికి. అంటే అందరి ముందు వ్లాగింగ్ చేయాలంటే చాలా డిఫరెంట్గా ఉంటుంది. అంటే ఇలా చేసేస్తాం కానీ మనం కెమెరా పెట్టుకొని నడుచుకుంటూ మాట్లాడాలంటే కొంచెం డిఫరెంట్ ఫీలింగ్ ఉంటుంది. సో అంటే ఎప్పుడు అంటే మనమంతా నార్త్ అట్లా వెళ్ళున్నాం కాబట్టి వాళ్ళ ముందైతే ఏమనిపించదు. సో ఇక్కడ చాలా డిఫరెంట్ కదా. సో శివాలయం దగ్గరికి అయితే వచ్చేసాం మనం. ఓ చాలామంది వచ్చున్నారు చూసేదానికి. ఒరే దేవుడా ఏంది ఇది పరిస్థితి? అసలు ఎంత బాగునింది ఎలా అయిపోయింది ఇప్పుడు.
అసలు చూడలేకపోతున్నాం అబ్బా. బైక్ ఇక్కడ పెట్టేసి వెళ్దాం. ఇక్కడ మీకు చూస్తుంటేనే అర్థమైపోతుంది కదా. సో ఇక్కడ ఏ విధంగా కొట్టుకోపోయింది, ఏ విధంగా శివాలయం దెబ్బతినింది అనేది. సో డీటెయిల్గా మీకు చూపిస్తాను, ఒకసారి చూడండి. సో ఇక్కడ చూడండి, చెట్టు ఎప్పటి నుంచో ఉంది, మర్రి చెట్టు, రాగి చెట్టు, అది కూడా పడిపోయింది రాగి చెట్టు. సో ఇక్కడ లెఫ్ట్ సైడ్లో చూడండి శివాలయం గోపురం మెయిన్ ఎంట్రన్స్ ఎలా పడిపోయిందో. అసలు చూసేదానికి చాలా అంటే చాలా బాధగా ఉంది. ఇక్కడికి చాలా టైమ్స్ అయితే వచ్చాను. చూడండి మొత్తం ఇక్కడ టెంపుల్ చిన్నది, ఇక్కడ కూడా డ్యామేజ్ అయిపోయింది. అండ్ ఈ పక్కన కూడా మొత్తం డ్యామేజ్ అయిపోయింది అసలుకి. అంటే దాదాపు గోడ పైనంత కూడా ఈ డ్యామ్ గేట్స్ ఎత్తారు కదా, దాని ప్రవాహం వల్ల మొత్తం అక్కడ డ్యామేజ్ అయిపోయింది. అక్కడ చూడండి దూరంగా మొత్తం అసలుకి ఏ విధంగా పైన మీకు గోడ కనిపిస్తుంది దూరంగా, ఆ పైన నుంచి వాటర్ పడి మొత్తం అక్కడ మొత్తం అంతా ధ్వంసం అయిపోయింది. సో అసలు చాలా అంటే చాలా బాధగా ఉంది. సోమేశ్వరం ఈ విధంగా చూస్తామని అసలు అయితే అనుకోలేదు. సో ఇది మెయిన్ శివాలయం ఇక్కడ. సో మెయిన్ శివాలయం అయితే ఏం కాలేటో దేవుడి వల్ల. సో అందరైతే దర్శనం కూడా చేసుకుంటున్నారు లోపలికి వెళ్ళి. సో ఇక్కడ చూడండి ఈ ఏరియా మొత్తం డ్యామేజ్ అయిపోయింది. ఆ గోడ కాడ్నుంచి అలలు, అది ఆ వాటర్ ఫోర్స్ వస్తుంటే ఇంకా గోపురం ఉందని చెప్పాను కదా, గోపురం తగిలి అట్ట నాని మొత్తం పడిపోయింది. సో ఇక్కడ కూడా చూడండి మొత్తం ఈ సైడ్ అంతా డ్యామేజ్ అయిపోయింది అసలుకి. మళ్ళీ ఏమవుద్దో ఏమో కానీ. సో చూడండి ఎట్లా ఉందో ఇక్కడ, అంత ఘోరంగా అయిపోయింది. ఆ వాటర్ అనేది ఆ గోడకాడ నుంచి అంత ఫోర్స్గా వచ్చి ఇక్కడ అంతా నాశనం చేసింది. అసలుకి ఏం నోట్లో నుంచి మాటలు కూడా రావట్లే. అసలుకి ఎంత మంది భక్తులు వచ్చేవాళ్ళు ఇక్కడికి. ఇప్పుడు చూడండి ఎలా అయిపోయిందో అసలుకి. దీని గురించి మాట్లాడండి. ఇన్ని సంవత్సరాల నుంచి చరిత్రలో మాకైతే ఇలాంటి సోమశిల డ్యామ్ దగ్గర మాకు ఎటువంటి ఇబ్బంది లేకుండా ఉంది ఈ చుట్టుపక్కల. కానీ ఈ సంవత్సరం ఈ వరదలు రాబట్టి మన శివాలయం కూడా ఇదైపోయింది, పడిపోయింది. చుట్టుపక్కల గ్రామాలు కూడా చాలా దెబ్బతిన్నాయి. వాస్తవంగా అయితే దీని గురించి కూడా గవర్నమెంట్ తలుచుకుని ఏదో సహాయం చేయాలని, ఈ గ్రామాలకు కూడా ఈ మన శివాలయానికి అన్ని ఏర్పాటు చేయాలని మేము కోరుకుంటున్నాము. దగ్గరేనా మీ ఊరు? సంవత్సరాలేనా? సంవత్సరం మన అనసారం మండలం మాదేదో మండలం కదా, మాది పాదారేపల్లి. అవునా? పాదారేపల్లి మనం నెల్లూరులో ఉంటాం. పోయాము 20-30 సార్లు వచ్చి ఉంటాం. టీవీలో చూపించిన దానికి ఇక్కడ చాలా తేడాగా ఉంటుంది. ఇప్పుడు మనం చూసాం కాబట్టి మనకి ఏ పాపం మనం ఎన్నో సంవత్సరాల నుంచి శివాలయంకి వస్తున్నాం. అవును. సంవత్సర శివాలయం అంటే కార్తీక మాసంలో ఒక 1,000,000 దీపాలు వెలిగేటి ఇక్కడ. అలాంటి 1,000,000 దీపాలు ఒక దీపం కూడా లేకపోయిందంటే మరి ఈ ప్రకృతి ఏమైపోతుంది? చాలా బాధాకరం అన్న. చాలా బాధాకరం కాదు, చాలా చిన్న బాధాకరం కాదు. వాస్తవంగా టీవీలో చూపించిన దానికి ఏదో చెస్ట్ మామూలుగా పడిపోయింది, సింపుల్ సింహద్వారం చూపించారు అంతే. చూడ ఇది ఏంది, ఇది అసలు ఎంత ఉన్నింది, ఏ విధంగా ఉందో మీరే చూడండి. ఇది ఇక్కడ పాతది శివలింగం. ఇక్కడ కూడా చూడండి సరౌండింగ్స్లో మొత్తం కూడా రాళ్ళు మొత్తంగా నుండి ఇది కూడా మొత్తం దెబ్బ మొత్తం ఆ వాటర్ ఫ్లోకి ఆ గేట్స్ అయితే ఎత్తారు కదా, వాటి వల్ల కూడా మొత్తం పై భాగంలో కూడా మొత్తం అయితే డ్యామేజ్ అయిపోయింది. సో ఇక్కడ చూడండి రాళ్ళు ఎట్లా అంటే అటు పడిపోయినాయి. అసలుకి ఏం చెప్పాలో కూడా ఏం అర్థం కావట్లే. సో ఇక్కడికి కూడా వచ్చి అందరూ ఇప్పుడు దండం పెట్టుకొని వెళ్తూ ఉన్నారు. సో ఈ ఎడ్జ్ మొత్తం పార్ట్ మొత్తం డ్యామేజ్ అయిపోయింది. ఇక్కడ చూడండి అసలుకి నవగ్రహాలు కూడా మొత్తం చెడిపోయినాయి. ఇక్కడ మొత్తం నవగ్రహాలు కూడా, గుడి కూడా పడిపోయింది. చాలా బాధాకరం అబ్బా. అసలుకి చూడండి, అసలు మీకే అర్థమవుతుంది కదా సిచ్యువేషన్ చూస్తుంటేనే. అసలుకి అంటే సోమశిలకి దగ్గరగా ఇక్కడికి రెగ్యులర్గా వచ్చే వాళ్ళకైతే మాత్రం ఇంకా చాలా అంటే చాలా బాధగా ఉంటుంది. అంటే నేను దాదాపు ఒక 15 to దాదాపు బాగానే వెళ్ళాడు, 15 to 10 times అయితే ఈజీగా వెళ్ళి ఉంటా టెంపుల్కి కూడా. సోమశిలకి అయితే డ్యామ్ దగ్గరికి అయితే చాలాసార్లు వెళ్ళాం, కానీ టెంపుల్ లోపలికి ఎట్లేదన్నా 10 to 15 times అయితే వచ్చింటాం. అంటే ఎక్కువ రోజులు వచ్చాం కాబట్టి కొంచెం చాలా అంటే చాలా బాధగా అయితే ఉంది. అండ్ ఇక్కడ చూడండి అది గోపురం ఉంది కదా, గోపురం చూడు ఎక్కడ ఇరిగిపడిందో. ఇక్కడ అంతా దిగి కూడా అక్కడ దూరంగా వెళ్ళి కూడా చూస్తూ ఉన్నారు అందరూ. ఎన్ని రాగి చెట్లు పడిపోయినాయి, ఇందిరా బాబు. చూడండి మెయిన్ ఇది ద్వారం మొత్తం పడిపోయింది. ఇంకెప్పుడు ఇవన్నీ తీస్తారో ఏం తీస్తారో కూడా నాకు డౌటే.
ఈ వరదలు తగ్గితే అప్పుడు ఇంకేమైనా చేయాలి, కానీ వరదలు తగ్గకుండా మాత్రం ఏవి కూడా ఎవరు కూడా ఏమీ చేయలేరు. ఇంకా అట్టయిపోయింది ఇక్కడ పరిస్థితి. ఇక్కడ చూడండి, మనం చూస్తున్నాం కదా, ఇది మెయిన్ రోడ్డు. కలువాయి నుంచి ఇట్లా సోమశిలకి వెళ్ళే మెయిన్ రోడ్డు శివాలయం పక్క నుంచే వెళ్తుంది. సో ఈ రోడ్డు కూడా మొత్తం డ్యామేజ్ అయిపోయింది. ఇంకా నాకు తెలిసి ఈ రోడ్డు వేలో అయితే వెళ్ళలేం. ఇంక వెళ్తే మాత్రం ఇక్కడ డ్యామ్ మీద వెళ్ళాలి, లేదంటే వెంకటరెడ్డిపల్లి దగ్గర బ్రిడ్జ్ అయితే ఉంది. సో అక్కడి నుంచి అయితే వెళ్ళాలా. ఇక్కడైతే ఇంకా వెళ్ళే సమస్య లేదు. ఓ ఏంద్రా నాయన, వాటర్ ఫ్లో మామూలుగా లేదాడా. రోడ్డు పోయింది, అన్నీ పోయినాయి. అసలు ఎన్ని కోట్లు అవుతాయి ఇప్పుడు ఖర్చు పెట్టేదానికి, అంత ఆస్తి నష్టం. సో మొత్తానికి చూశారు కదా, సో అలా ఉంది పరిస్థితి ఇక్కడ. సో ఇక్కడ మ్యాక్సిమం మనం ఏందో న్యూస్ ఛానల్ అనుకుంటున్నారు, బట్ కానీ టీవీ ఛానల్ కాదు, యూట్యూబ్ ఛానల్ అని ఎవరో తెలీదు. సో ఇది పరిస్థితి ఇక్కడైతే ఉంది, మొత్తం స్మాష్. సో ఇంక మనం డ్యామ్ మీదకైతే వెళ్దాం. సో ఇక్కడ ఇప్పుడు కిందంతా ఎలా మొత్తం ఇబ్బంది అయిందో చూపించాను కదా. సో ఇప్పుడు డ్యామ్ మీదకి వెళ్ళి డ్యామ్ మీద నుంచి వ్యూ ఎలా ఉందో చూద్దాము. చూసేదానికైతే మాత్రం చాలామంది వచ్చారు ఇక్కడికి, బట్ కానీ చాలా ఘోరంగా ఉందబ్బా. దాదాపు మొత్తం అసలు ఏమీ లేదు, అసలుకి టెంపుల్ కూడా మొత్తం అయితే పడిపోయి ఉన్నాయి. బట్ కానీ టీవీలో చూపించేదానికేమో జస్ట్ ఏంటంటే గోపురం వరకే పడిపోయింది అంటున్నారు, బట్ కానీ ఇక్కడ మొత్తం అయితే వేరే విధంగా ఉంది, మీరు చూశారు కదా. సో త్వరగా రికవర్ అయ్యి ఇక్కడ మళ్ళీ ఒక శివాలయం, మంచి శివాలయం రావాలని మనస్ఫూర్తిగా కోరుకుందాం. యాక్చువల్గా ఇక్కడ నుంచి ఇట్లా కూడా పైకి వెళ్ళొచ్చు, బట్ కానీ మనం బైక్ వేసుకొని వెళ్ళిపోదాం పైకి. సో ఇటు వెళ్ళిపోవచ్చు మనం పైకి అయితే. డ్యామ్ మీదకి వెళ్తే డ్యామ్ మీద నుంచి కూడా ఇంకా మంచి వ్యూ అయితే కనిపిస్తుంది కదా. సో అందుకనే డ్యామ్ పైకి అయితే వెళ్తున్నా. సో డ్యామ్ పైన కూడా వెహికల్ పార్క్ చేసుకోవచ్చు. ఇక్కడ నుంచి చూడండి వ్యూ. కింద అయితే మాత్రం చాలాసేపు ఉన్నాను, అంతా షూట్ చేసి అయితే మీకు చూపించాను కదా. సో కిందంతా మాత్రం చాలా ఘోరంగా ఉందబ్బా పరిస్థితి. సో డ్యామ్ మీదకైతే వచ్చేసాం. ఫస్ట్ మనం ఎక్స్ప్లోరింగ్ తర్వాత చేద్దాం. ఫైనల్లీ డ్యామ్ మీద అయితే వెళ్తున్నాం. ఓ సో ఉన్నారు చాలామంది, అయితే రాలేదు కానీ పర్లే, మొత్తం చూసేదానికైతే ఈ మాత్రం అయితే వచ్చున్నారు. ఈ పక్కన చూడండి, యాక్చువల్గా పోలీసులు కానీ లేకపోతే మీకు సోమశిల డ్యామ్ బ్యాక్ వాటర్ దగ్గర కూడా వెళ్ళి చూపిద్దాం. అంటే బ్యాక్ వాటర్ అంటే డ్యామ్ లోపలికి, అంటే ఆ సైడ్ నుంచి వెళ్ళొచ్చు. సో అది కూడా ఊరే వెహికల్స్ పోతున్నాయి రా, మళ్ళీ తీసుకుంది సెల్ఫీలా.
ఊరే వెహికల్స్ పోతున్నాయిరా, మళ్ళీ తీసుకుంది సెల్ఫీలా. సో అక్కడ యాక్చువల్గా పోలీసులు అయితే ఉంటారు. పోలీసులు కానీ లేకుండా ఉంటే శుద్ధంగా అట్లా కిందకి కూడా వెళ్ళొచ్చు. అది అక్కడికి కూడా వెళ్దాం. సో పాసిబుల్ అయితే రోడ్డు బాగుంటే వెళ్దాం కన్ఫామ్గా. సో డ్యామ్ ఆ ఎండ్ నుంచి ఈ ఎండ్కి అయితే వచ్చేసాం. పర్లేదు, బాగానే ఉన్నాయి పైకి వాటర్ కూడా. బ్లాక్ కనపడుతుంది ఆ గోడ, అక్కడ దాకా ఫ్లోరింగ్ ఉంది, అక్కడ దాకా గుంత పడింది. తెలుస్తాను కాదే. సో ఇంకా ఇక్కడ నుంచి వెళ్ళిపోయే టైం అయితే ఆసనమైనది. సో ఇప్పుడు దాకా మీరు చూసారు కదా. సో మొత్తం అయితే ఇక్కడ ఎలా ఉంది ఏంటి అనేది పరిస్థితి అయితే ఎక్స్ప్లోర్ చేశాను. సో ఇంకా ఇంతే, ఇంక ఇక్కడ నుంచి అయితే వెళ్ళిపోదాం. సో మ్యాక్సిమం పాసిబుల్ అయినంత వరకు కూడా రిటర్న్ వెళ్ళేది కూడా వీడియో అనేది షూట్ చేస్తా. సో అదంతా మన మోటో వ్లాగింగ్ కిందకు వచ్చేస్తుంది. సో ఇక్కడ ఒక అన్న తెలుసు, ఇక్కడ వర్క్ చేస్తూ ఉంటాడు. అన్న ఏంటంటే నాతో పాటు బైక్లో కొంత దూరం అయితే వస్తూ ఉన్నాడు, ఎక్కడో మధ్యలో దిగాలంట. సో ఇంకా అన్న దగ్గరికి వెళ్ళి ఇంకా అన్నని ఎక్కించుకొని ఇంక ఇక్కడి నుంచి అయితే స్టార్ట్ అయిపోదాం. సో ఇట్లా ఉంది ప్రజెంట్ సోమశిల అయితే ఇలా ఉంది. సో డ్రోన్ గా ఉంటే ఒక మంచి వ్యూస్ అయితే వచ్చిండేటి పక్కాగా. అందులో మనం డ్యామ్ పైకి కూడా వెళ్ళి రీల్స్ తీసుకున్నాం, అలానే మీకు కూడా చూపించుంటాను. ఆ రీల్స్ కూడా చూడాలనుకుంటే నేను ఇన్స్టాగ్రామ్లో ఫాలో అవ్వండి. మన ఇన్స్టాగ్రామ్ ఐడి వచ్చేసి వంశీ వ్లాగ్స్. సో ప్రజెంట్ అయితే ఇలా ఉంది ఇక్కడ. సో నెక్స్ట్ టైం డ్రోన్ తీసుకున్నప్పుడు కూడా ఇక్కడికి ఒకసారి అయితే రావాలి. మంచి విజువల్స్ అయితే ఉన్నాయి. అండ్ ఇక్కడ పక్కన కూడా చాలా వాటర్ ఫాల్స్ కూడా ఉన్నాయి. సో ఇక్కడికి వచ్చిన వాళ్ళు అవి కూడా కన్ఫామ్గా అయితే విజిట్ చేయండి. సో ఇక్కడికి వచ్చిన తర్వాత అవి కనుక్కొని చూసే పని అయితే అవి కూడా చూడండి. అండ్ పంచలింగాల కోన కూడా ఉంది. సరే ఇంకా రిటర్న్ వెళ్ళిపోదాం, ఇంకా వెళ్తూ మాట్లాడుకుందాం. ప్రజెంట్ అయితే మనం కలవాయిలో అయితే ఉన్నాం. సో నైట్ టైం కదా, నేను ఎక్కువైతే రికార్డ్ అయితే చేయట్లే. 111 రూపాయలు ఉంది, ఆల్మోస్ట్ 110.87 పైసా. ఓకే ఓకే, పెట్రోల్ అయితే పట్టించుకున్నా. వ్లాగ్ ఏం చేయలే. అండ్ ఆపోజిట్లో అన్న ఉన్నాడు కదా, ఆ అన్న ఇక్కడ ఇంజనీరు సోమశిలలో. ఇంకా అన్న నెల్లూరుకి వెళ్ళాలి అంటే అన్న నేను వెళ్తా ఉన్నాం కలిసి.